各位网友大家好，欢迎又来到我们网向编辑部的 YouTube Channel 频道。首先这里有大马 Sir 马来根，各位网友好，澳洲的真 BC， 你好我好大家好才是真的好啊，还有我家产生的大家好。大家喜欢我们的节目，除了来到大台网向编辑部，还可以去二台正向报和三台晒冷气那里点赞分享和订阅，将一个齐抗疫、拼经济、反滥炒的信息传扬出去啊！好啦，嗱，而家美国的疫情咧都已经到尾声噶啦，咁啊，但系其实如果睇下大家心入边都有个疑问，到底美国囤积咗几多疫苗咧？吓，同埋捐赠咗几多咧？咁捐赠条数咧，暂时应该好似都有啲嘅，捐咗俾佢借咗一啲俾加拿大，就大約150万剂嘅阿斯利康要還噶，咁啊係借嚇，記住我哋借嚇係嘛？係借，記住係借噶咋，咁啊再借咗啲俾墨西哥，又係200万剂嘅，就但係阿斯利康咧喺當時喺美國咧，而家都未批噶嚇。咁啊，向外捐助嘅咧系有嘅，咁即系，但系都条数都系少啦吓。咁啊，新近咧美国咧就有人去计佢啦，佢自己计喎，到底美国囤积咗几多？咁咧就根据呢个杜克大学全球健康创新中心追踪晒全球嘅疫苗合同，发现今年一月嗰阵，美国已经抢购咗26亿剂疫苗啊，占全球总量的1/4。即系26亿剂啫嘛，即系点啊？美国嘅人口有几多啊？3.3亿，一个人打2剂嘅话就系6.6亿，但系佢就囤积咗26亿剂，即系多出咗20亿剂。好癫啊！好癫啊！咁如果假设每个成年人同埋12岁以上嘅儿童都要打1至2剂嘅话，撇除短期需求，美国是会剩下几亿剂疫苗在手的。而根据这个美国疾控中心的数据就说，美国已经积压了超过2700万剂莫德纳、3500万剂辉瑞，除此之外还有几千万剂阿斯利康。而估计呢，到了七月那阵，美国就会有3亿过剩的疫苗。所以呢，现在所有的即很多这些传媒都闹了，你整咁多剂疫苗喺度，系令人即系 O 晒嘴喎、啊！你吓、啊，你哋唔该，你美国身为大佬，提供多啲向全世界提供下疫苗得唔得？呢一个系道德上嘅暴行嚟嘅吓，美国应该向呢个世界提供过剩嘅疫苗，而呢个时间就系而家啦。咁《纽约时报》咧都顶唔顺嘅啊，其实即系有啲人话就话赖闹啊拜登，其实你只可以赖阿侵。因为拜登都说做这些事是侵信学的，不过他做得好，给个 like 他。这个纽约时报就说，现在是时候向世界其他地方 给这个帮助，这个是义务和机遇并存的时刻。但是很不幸的是，拜登政府好像没什么策略、哦、就是这个是一两天之前他所写出来是狂轰拜登的。那啊即系谂一谂都知啊，系完全黐线噶嘛吓，咁啊，所以咧佢即系而家印度疫情又失控，东南亚又失控，呢种情况咧系俾阿华大姐闹佢嘅，猪门走肉臭，路有冻死骨，哇咁样闹佢咧，其实系啱嘅。咁我哋讲下，其实中国系捐咗几多疫苗出去啊，去帮助。啱啱咧，佢就有一个公告，就系话，中国已经向80个国家提供了新冠疫苗援助，到而家为止出咗嘅疫苗量是5亿剂，系好紧要嘅啊。咁啊，而根据一啲统计数据网站咧，俄罗斯都唔差嘅。单单向呢、这、一个佢哋嗰只叫卫星5号啊，我哋单单讲话向印度捐助嘅咧，都有2亿5千万。嗯，其实条即系得吓 ，in millions 2亿5千万，向依一个埃及都有2500万剂，即系应该系话向俄罗斯 order 嘅系咁多，
中間到底有幾多係捐助咧，就不得而知，因為我就咁睇佢嗰個嚇、統計數據啫。咁而俄羅斯咧，亦都向全球咧就俾咗一啲 license 啊，即係俾咗一啲叫做許可證，俾佢去做佢哋嗰只疫苗。中國咧都有依個許可證嘅嚇、就可以幫佢製造。都是有成2亿6000万剂它的卫星5号疫苗，而印度有8亿5200万剂是可以给它在印度那里制造的。暂时呢就有13个国家，即已知是有13个国家有这样的特权、不止13个的，不好意思， total 是有29个、是即有29个是问俄罗斯拿了这个新冠他們的新冠疫苗的、這樣。但是現在美國這樣說，當然他、拜登的樣子就很壞啦、每天就被人罵啦，所以呢他先兩天終於做事了、還說了一篇很鬼死慷慨激昂的 演說，真的。他就這樣說，他在 昨天就這樣說的、大大聲說這些新冠疫苗，還有、就是、我們美國人已經在美國人每一個人都打了不少的了。到六月底那陣，當我們有足夠的數量的疫苗去保護我們所有的美國人那陣，我們就會分擔至少2000万劑去給其他的人用。那意味著呢，分配給其他的人用、捐助出來。那意味著剩下下來那6个星期，美國就會向海外發送8000万劑疫苗啦。咁啊，但係咧，佢就冇講到俾啲疫苗俾邊個國家喎。咁大家估下，第一個我估應該係印度啩，係咪啊？最嚴峻係佢啦，應該係俾佢先嘅優先咯。理論上就係咯。啊，或者可能俾東南亞國家啦。咁咧，而根據講咧，佢就會俾2000万劑嘅放2000万劑嘅莫德納同埋輝瑞出去6000万剂的阿斯利康，咁啊总数即系8000万咯，吓咁1亿都冇，咁同中国点比咧？系咪？咁咧之后佢就继续讲啦，自吹即系、有少少自吹自擂，捐赠嘅数目系比而家为止任何一个国家实际共享嘅疫苗数都要多嘅，系任何一个国家嘅5倍。中国系话俾咗5亿剂，咁。即使是一半都2亿5啊，不过算了，不要跟他计较了。那拜登就确保说，总之我这个总数是大过中国和俄罗斯的呢。好像不是的，他吹了拜登。是的，好像不是的。我就不知道他这样说了，就是我们看现有的资料。向世界多个国家提供5亿剂疫苗的，这个是他官方的说法来的。我頭先睇嗰個 Step 網站咧，可能會有出錯啦嚇，即係我相信啊，佢係2亿5，即係如果話俄羅斯係俾呢個印度2亿剂，我都唔係咁信嘅。不過即係佢個網站咁寫，我就咁樣轉述嚇、可能係250万就似啲，不過佢因為佢上面寫住係200万剂嘅，咁我就咁講嚇。咁啊嗱。咁我哋繼續講拜登講嘅嘢啦，但係無論點都好，拜登俾咗幾千萬，咁就話多過中國同埋俄羅斯咧，我就係有啲多過中國係講大話嘅，係啦。咁啊，佢然之後承諾啊，喺未來世界嘅幾週入邊，我哋美國就會同呢個世界嘅民主國家一齊為呢個世界服務，我哋會協調一項多邊努力啊，結束一場大流行。我預計我哋會參加啊，喺未來參加呢個計劃，會喺英國舉行嘅 G7 峰會上邊話俾大家我哋嘅進展係有幾多。一個係歷史上獨特嘅時刻，需要我哋美國嘅領導才能先至可以渡過嘅。哇！真係講到千呼萬喚指出來喎，係嘛？咁啊，佢咧亦都承認呢件事係會花費一啲時間。并且需要其他国家帮忙去俾呢次行动嘅费用嘅，呢一次投资，呢啲投资系会有帮助嘅，对结束呢个大流行，并且令呢个世界吓、
可以有能力为下一次危机做准备，制造下一种疫苗噶嘛？系咪？哇！真系吹胀啊！而且呢一个将会系因为系民主，全部都系因为民主令到呢个世界摆脱呢个病毒同病毒嘅战争啊！我哋会胜利就系因为民主啊！真系啊，规矩噏得出呢条友真系啊！不愧为做咗47年嘅老政客，有时系唔到你唔服佢嘅，系咪？咁啊，咁啊，当然啦吓。然之后咧，佢就亦都宣布呢一次协同呢个国际协调就会吓领导我哋系会从呢个国家安全委员会同埋国务院嘅人员，组成一个跨政府团队，一起领导我们的外交工作，并且由我的顾问一起做，用专家和从全世界的专家和国际一起去领导这件事。而 我顺手告诉大家，到了星期二，我们会有 60% 的成年人接受了至少一剂的疫苗，令到我们距离我们的目标7月4日那时70% 的人接种了疫苗，越来越近啦、啊，咁每一日隧道尽头嘅光会越来越光啦、啊，越来越明亮啦、啊，我哋一定走得出嘅。啊，真系有时唔到你唔服佢嘅，可以讲咁都可以拉到民主，民主自由，佢都几叻、啊，得即系佢嗰8000万剂咁，不过佢嗰8000万剂就。即係成個系統係佢嘅，咁2000万劑輝瑞博德納，大家估佢會俾邊個咧？咁樣搞又係印度？我相信唔會啊！台灣省話爭取緊喎、啊，嚇、啊、爭取咋？爭取咯，會唔會俾你啊？可能佢話爭取2000万劑啦，我睇到島內嘅消息，咁應該俾200万，哇！唔知啊，喂，200万咋？咁好過冇啦。但系又话，哎呀，会叫佢哋攞疫苗，又叫我哋买多啲武器噶，都有机会喎。系咯，咁啊，点都好啦吓，佢即系拜登呢啲老狐狸咁，到最后佢会即系几多钱啊等等。嗱，头先佢话要问人攞翻钱噶，我呢样嘢我估唔到，佢话佢捐噶嘛，但系佢突然间一方面就突然间转话锋一转就变咗做话俾钱喎。吓，到底会唔会有人俾咧？捐咩啊？吓，叫我仔捐呢个米青啦，捐系嘛？捐钱咁，即系佢都其实佢都几无耻嘅。事实上就咁啊，但系点都好过阿参扮晒嘢唔肯嘅。无论点都好啦，呢件都系好事。咁就希望啊，快手捐晒佢啦吓。咁啊，令到呢个世界快啲复常啦。即係其實加拿大都而家都接咗佢唔少莫德納噶啦，話未來幾個禮拜會有900万劑啊，未來幾個月，咁、啊希望咧講翻加拿大就希望就話可以七月到咧就可以開始復翻常啦，每人都打到一劑啦，咁加拿大就係 啊70.5%人會每人打到一劑，咁樣咧應該就可以復常啦，咁樣講。咁啊，依個係佢希望嘅講法啦，嚇，咁啊，即係聽住先咯，嚇，咁而且我哋之前都有一次講過，阿柱都已經話，我批准大家落去美國打疫苗，嚇，打完啊，如果你哋係即係佢直情係同美國嗰邊講，落嚟打疫苗係一個可以接受嘅理由。是一个必须要做的理由，即是等于说你 运食物上来加拿大那种这样的理由下去的。所以呢你下去打疫苗然后再回上来，如果你是根据有那些疫苗纸那些，你就回来加拿大就不用有14日的、隔离了，这样说。所以我相信来紧我们这里呢今个拜呢有一个长周末假期叫 Victoria Day， 会可能会在边境排长龙的。啊咁啊，加速復常啦！哎呀，大佬，我都想啊，依個夏天去下飲飲食食都好啊嚇，睇翻場戲都得啩。我2年冇睇過戲啦。嚇咁大鑊？係啊，2020年好睇啦嚇。2019年年尾嗰陣，我想去打一次邊爐都打唔到啊！啊，真係成年冇睇過戲啦。
唔敢睇啊嘛，真係啊，中咗招點算咧？咁所以好啦，嚇、啊，我哋講到依度，翻嚟再會講其他話題嘅，多謝大家，拜拜，拜拜，拜拜。